끝없는 우주에 혼자 있는 작은 우주선 내에서 노크 소리가 들립니다. 2003년 중국의 최초 유인 우주선 선저우 5호에서 양리웨이 중령에게 일어난 일입니다. 캄캄한 우주에서 누군가가 나무망치로 외판을 두드리는 것 같은 소리가 점점 크게 들렸습니다. 양리웨이는 그 소리가 우주선 안에서 나는지 밖에서 나는지 정확한 출처를 알 수 없었습니다. 창문을 내다보아도 아무것도 보이지 않았습니다. 이후 선저우 6호, 7호 임무에 참여한 중국 우주인들도 비슷한 소리를 들었습니다. 나중에 과학자들은 이 소리가 공기압 변화로 인해 우주선 구조에 영향을 미치는 것일 수 있다고 추정했습니다.